จั่งใดมาจั่งใดอาจารย์ จั่งค่อยได้มาอยู่นี่ อาตมามาพักอยู่หม่องนี้ เพื่อสิไปจำพรรษาอยู่ภูลังกาต่อ เมื่อท่านมาอยู่หม่องนี้แล้ว ท่านสิบ่มีสิทธิ์ไปอยู่หม่องอื่น อาตมาสิอยู่หม่องนี้ได้จั่งใด บ่ฮู้จักผู้ใดเลย พี่น้องก็บ่มี ท่านต้องอยู่นี่เพื่อสร้างวัดสร้างวา อาตมาสิสร้างวัดได้จั่งใด เพิ่งบวชพระได้ 3 พรรษาเอง บ่เกี่ยวกับพรรษา แต่ว่าเกี่ยวกับบุพกรรมของท่าน อาจารย์บ่ต้องห่วง ถ้าอันใดเฮ็ดบ่ได้สิซ่อยเหลือเอง แล้วท่านเป็นไผจั่งมาบอกเรื่องนี้กับอาตมา ข้าพเจ้าก็คือปู่ศรีสุทโธ